전월세 살다가 형광등이 꺼지거나 수도꼭지가 고장나면 무조건 집주인한테 고쳐달라고 전화하시나요? 그러다가 서로 감정 상하기 딱 좋습니다. 오늘 딱 기준을 정해드립니다. 우리 민법과 대법원 판례의 기준은 명확합니다. 큰돈이 들어가는 보일러 교체나 배관 누수 같은 구조적 결함은 집주인이 고쳐야 하지만 적은 비용이 드는 형광등, 샤워기 줄 같은 소모품 교체는 살고 있는 세입자가 부담해야 합니다. 하지만 노후화로 도어락이 고장나거나 수전 전체를 바꿔야 할 땐 애매할 수 있죠? 가장 현명한 방법은 계약서 쓸 때 소모품과 소액 수리는 세입자가, 노후시설물은 집주인이 부담한다고 명시해 두는 것입니다. 정확한 상식이 분쟁을 막습니다. 지금까지 서린엘 마르부 동산이었습니다.